제정신이에요? 이 계절에 아무 준비도 없지 물에 깊이도 모르면서 그것도 혼자. 부장님, 저 괜찮아요. 하나도 안 괜찮아. 그냥 나한테 말하지. 이게 뭐 그렇게 대단한 거라고. 도와달라고 말하면 되는데 왜 어려운 길을 가? 난 정수민과 다르니까요. 걔가 틀렸고 내가 맞으니까. 난 정수민처럼 안 살 거예요. 난 내 손으로 내 힘으로 다 이뤄낼 거라고요. 그게 맞으니까. 그게 강전이니까. 그게 나니까.